మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి. కంటోన్మెంట్ నియోజకవర్గంలో నంబర్ 1 స్థానంలో నిలిచిన ఎస్సీబీ ఛానల్ యాజమాన్యానికి, ప్రేక్షకులకు మొదటి సంవత్సర వార్షికోత్సవ శుభాకాంక్షలు. కంటోన్మెంట్ ప్రజలకు శ్రీ ప్లవనామ తెలుగు సంవత్సరాది ఉగాది శుభాకాంక్షలు. ఎస్సీబీ ఛానల్ అంచెలంచెలుగా ఎదగాలని కోరుకుంటూ టిఎన్ శ్రీనివాస్, బోయిన్పల్లి మార్కెట్ యార్డ్ చైర్మన్. కంటోన్మెంట్ కాషాయ నేతలు నాగార్జున సాగర్ ఎన్నికల ప్రచారానికి తరలి వెళ్లారు. అక్కడ ముఖ్య నేతలతో కలిసి ప్రచారం నిర్వహిస్తూ ఓటర్లను ఆకర్షించే పనిలో పడ్డారు. కంటోన్మెంట్ బీజేపీ నేతలు త్రిపురారం మండలంలోని కంపసాగరం గ్రామంలో ప్రచారంలో పాల్గొన్నారు. ఇక్కడి నేతలు స్థానిక కార్యకర్తలతో కలిసి బీజేపీ కండువాలు ధరించి ప్రచార జోరును కొనసాగిస్తున్నారు మన నేతలు. ప్రచారంలో మహంకాళి జిల్లా ఉపాధ్యక్షుడు ఆకుల నగేష్, కంటోన్మెంట్ మాజీ ఉపాధ్యక్షుడు జంపన ప్రతాప్, బీజేపీ నేతలు బిఎన్ శ్రీనివాస్, అజయ్తో పాటు పలువురు పాల్గొన్నారు. నాగార్జున సాగర్ ఉప ఎన్నికల్లో కంటోన్మెంట్ టీడీపీ నేతలు ఎన్నికల ప్రచారంలో పాల్గొన్నారు. 8వ వార్డు అధ్యక్షుడు నరసింహారావు ఆధ్వర్యంలో పలువురు నేతలు ఎన్నికల ప్రచారంలో పాల్గొన్నారు. టీడీపీ అభ్యర్థి గెలుపునకై కంటోన్మెంట్ టీడీపీ నేతలు ఎన్నికల్లో పాల్గొనడం జరిగిందని నరసింహారావు తెలిపారు. రాజేష్, సాయిరాజ్ తదితరులు ఎన్నికల ప్రచారంలో పాల్గొన్నారు. ఎస్సీబీ ఛానల్ వారికి సంవత్సరం పూర్తి చేసుకున్న సందర్భంగా శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. మరియు ఎస్సీబీ ఛానల్ వాళ్ళు అతి తక్కువ సమయంలో 1 ఇయర్ కాలంలోనే మన కంటోన్మెంట్లో ఉన్న ఎన్నో సమస్యలను కూడా ప్రతి ఒక్కరికి కూడా తెలియజేయడం అనేది జరిగింది. మరియు కూడా ఎక్కడ మూలకున్న సమస్యలైనా సరే, ఎలాంటి సమస్యలైనా సరే కానీ ప్రజల మధ్యకి తీసుకొచ్చి ప్రతి ఒక్క సమస్యను కూడా ప్రజలకు కూడా అందరికీ తెలియజేయడం అనేది జరిగింది. బాగా ఈ ఛానల్ వారికి ప్రతి ఒక్కరికి కూడా నేను శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. నేను ఇచ్చిన మాట ప్రకారం త్వరలోనే బ్రిడ్జి పనులు పూర్తి చేసి వారికి ఇబ్బంది లేకుండా చూస్తామని తెలిపారు మాజీ బోర్డు ఉపాధ్యక్షుడు జక్కుల మహేశ్వరరెడ్డి. 1వ, 6వ వార్డుల మధ్య వారధిగా ఉన్న ధనలక్ష్మి కాలనీ బ్రిడ్జి పనులను ఆయన పరిశీలించారు. కాలనీ వాసులు ఇబ్బంది పడుతున్న తరుణంలో నాణ్యతతో త్వరగా పనులు పూర్తయ్యే విధంగా చూడాలని వారికి సూచించారు JMR. బడ్జెట్ కేటాయింపులు జరిగిపోయాయని, కేవలం పనులు మాత్రమే మిగిలి ఉన్నాయని, నిత్యం తమ పర్యవేక్షణ ఉంటుందని తెలిపారు మాజీ VP జక్కుల మహేశ్వరరెడ్డి. పలు వార్డుల్లో నేతలంతా కరోనా జాగ్రత్తలు తీసుకునే పనిలో పడ్డారు. కంటోన్మెంట్ 6వ వార్డులోని పలు ప్రాంతాల్లో సోడియం హైపోక్లోరైడ్ ద్రావణం పిచికారీ చేయించడంతో పాటు బ్లీచింగ్ చేయించారు. మాజీ బోర్డు సభ్యుడు పాండు యాదవ్, BHEL ఎన్క్లేవ్, మధుబాల ఎన్క్లేవ్తో పాటు పలు ప్రాంతాల్లో కంటోన్మెంట్ సిబ్బందితో కలిసి తిరుగుతూ అక్కడి కరోనా పరిస్థితులను వాకప్ చేస్తూ శానిటేషన్ చేయించారు. కంటోన్మెంట్ దెఫేదర్లు అమర్నాథ్, శ్రీనివాస్తో పాటు పలువురు శానిటేషన్ పనులను పర్యవేక్షించారు. మల్కాజ్గిరి పార్లమెంటు టీఆర్ఎస్ ఇన్ఛార్జ్ మర్రి రాజశేఖర రెడ్డి అన్నకు తెలంగాణ రాష్ట్ర ప్రజలకు శ్రీ ప్లవనామ తెలుగు సంవత్సరాది ఉగాది శుభాకాంక్షలు. ఎస్సీబీ ఛానల్ టీం సభ్యులకు మొదటి వార్షికోత్సవ శుభాకాంక్షలు తెలియజేస్తున్న వారు రాజు సింగ్, టీఆర్ఎస్ సీనియర్ నాయకుడు. నిన్న మొన్నటి వరకు వార్డుల్లో తమ సిబ్బందితో శానిటేషన్ ప్రక్రియను నిర్వహించిన బీజేపీ నేత బానుకా మల్లికార్జున్ స్వయంగా తానే రంగంలోకి దిగి శానిటేషన్ చేశారు. కంటోన్మెంట్ 6వ వార్డులోని హనుమాన్జీ కాలనీ, పద్మావతి కాలనీ, ఇంక్రిసాట్ ఫేజ్ 1 మౌలాలి కాలనీ, శ్యామ్ నగర్ కాలనీ, చందూలాల్ బౌలి, మహారాజా కాలనీలో సోడియం హైడ్రోక్లోరైడ్ స్ప్రే చేయించారు. కంటోన్మెంట్ వ్యాప్తంగా కరోనా కేసులు పెరుగుతున్నందున జాగ్రత్తలు తీసుకోవాలని కాలనీ వాసులకు అవగాహన కల్పిస్తూ స్ప్రే కార్యక్రమాన్ని బానుకా మల్లికార్జున్ కొనసాగించారు. 6వ వార్డులోని కరోనా కేసులు నమోదైన పరిసరాలతో పాటు కాలనీలో విస్తృతంగా శానిటేషన్ నిర్వహించడం జరుగుతుందన్నారు. కాలనీలో నెలకొన్న సమస్యలను అడిగి తెలుసుకోవడంతో పాటు కాలనీ బస్తీ వాసులతో సత్సంబంధాలను కొనసాగిస్తున్నామని బానుకా మల్లికార్జున్ చెప్పారు.
న్యూ బోయిన్పల్లి ముస్లిం బోర్డు నూతన కమిటీని టీడీపీ మల్కాజిగిరి పార్లమెంటు జనరల్ సెక్రటరీ ముప్పిడి మధుకర్ ఘనంగా సత్కరించారు. మైనార్టీల అభివృద్ధికి పాటుపడాలని ఆయన సూచించారు. ఈ సందర్భంగా నూతన కమిటీ సభ్యులను శాల్వాతో సత్కరించి శుభాకాంక్షలు తెలియజేశారు. కమిటీ అధ్యక్షుడు రెహమాన్ సాహెబ్, ఉపాధ్యక్షుడు జనాబ్ షరీఫ్ సాహెబ్లను అభినందించారు. ఈ కార్యక్రమంలో శ్రీరాములు యాదవ్, అశోక్ యాదవ్, బైరాజు ముదిరాజ్ తదితరులు పాల్గొన్నారు. అందరికీ నమస్కారం. నేను నల్లి కిరణ్, కంటోన్మెంట్ ఎక్స్ బోర్డ్ మెంబర్ని. ఈరోజు మన ఎస్సీబీ ఛానల్ 1 year సెలబ్రేషన్ జరుగుతుంది. సో మేము చేసే పనులు ప్రజల దాకా వెళ్తుంది. మేము ఎక్కడెక్కడ ఏమేమి పనులు చేస్తున్నాం, ఇంకా రోజు అతి కొత్త ఏది న్యూస్ వస్తుంది, ఎక్కడి నుంచి ఏం న్యూస్ వస్తుంది అని చూడడం చాలా ఎక్సైట్మెంట్గా ఉంది. ఇంకా ఇట్లనే ఎన్నో ఇయర్స్ బర్త్డే సెలబ్రేషన్ చేసుకోవాలని కోరుకుంటున్నాం. దీని వెనుక ఉన్న ఎస్సీబీ ఛానల్ టీం సభ్యులకి అందరికీ పేరు పేరున ధన్యవాదాలు. మళ్ళీ ఒకసారి హ్యాపీ యానివర్సరీ. థ్యాంక్ యూ. పతి ఎన్నికల ప్రచారంలో పత్ని భగవంతుడి పూజలో నిమగ్నమయ్యారు. కంటోన్మెంట్ ఒక్టోబార్లోని నల్లపోచమ్మ ఆలయంలో జరిగిన ప్రత్యేక పూజలో పాల్గొన్నారు. మాజీ బోర్డు సభ్యురాలు జంపన ప్రతాప్ సతీమణి విద్యావతి. పండగలను పురస్కరించుకుని బాపూజీనగర్ నల్లపోచమ్మ ఆలయంలో ప్రత్యేక పూజలు జరిగాయి. అమ్మవారి పూజలో పాల్గొనడంతో పాటు ఆలయంలో నిర్వహించిన అన్నదాన కార్యక్రమంలో పాల్గొన్నారు జంపన్న విద్యావతి. కార్యక్రమంలో రామారావు, అజిత్, దుర్గయ్య, ప్రేమ్, శ్రీకాంత్, జహంగీర్తో పాటు పలువురు పాల్గొన్నారు. కంటోన్మెంట్ 7వ వార్డు గాంధీనగర్లో వార్డు టీఆర్ఎస్ అధ్యక్షురాలు నాగినేని సరిత సోమవారం పర్యటించారు. ఈ సందర్భంగా స్థానిక మహిళలతో సమావేశమయ్యారు. రాష్ట్ర ప్రభుత్వ సంక్షేమ పథకాలపై బస్తీవాసులకు అవగాహన కల్పించారు. కళ్యాణలక్ష్మి, షాదీ ముబారక్, పెన్షన్ తదితర పథకాలపై బస్తీవాసులకు అవగాహన కల్పించినట్లు నాగినేని సరిత తెలిపారు. అర్హులైన వారు రాష్ట్ర ప్రభుత్వ సంక్షేమ పథకాలకు దరఖాస్తు చేసుకుంటే సహాయ సహకారాలు అందిస్తానని ఆమె హామీ ఇచ్చారు. కంటోన్మెంట్ 4వ వార్డు జగన్నాథ కాలనీలో బోర్వెళ్లకు మరమ్మతులు నిర్వహించారు. గత 4 రోజులుగా బోర్వెల్ మరమ్మతులు రావడంతో స్థానికులు ఇబ్బందులకు గురయ్యారు. బోర్డు మాజీ సభ్యురాలు నల్లి కిరణ్ దృష్టికి ఈ సమస్యను తీసుకెళ్లారు. కంటోన్మెంట్ బోర్డు అధికారుల సహకారంతో సోమవారం మరమ్మతులు నిర్వహించారు. స్థానికంగా జరుగుతున్న మరమ్మతు పనులను టీఆర్ఎస్ నేత పనాస శ్రీకాంత్ పర్యవేక్షించారు. అతి తక్కువ సమయంలోనే కంటోన్మెంట్ ప్రజల్లో సుస్థిర స్థానాన్ని సంపాదించుకున్న ఎస్సీబీ ఛానల్ కు మొదటి సంవత్సర వార్షికోత్సవ శుభాకాంక్షలు. నిష్పక్షపాతంగా వార్తా విశేషాలను అందిస్తున్న ఎస్సీబీ ఛానల్ టీం సభ్యులకు శుభాకాంక్షలు తెలియజేస్తున్న వారు దేవులపల్లి శ్రీనివాస్, బోయిన్పల్లి మార్కెట్ యార్డ్ డైరెక్టర్. చాలా సంతోషం. ఎందుకంటే మా కంటోన్మెంట్లో చిన్న ఏది ఉన్నా కానీ మా సాయంత్రం కానీ ఇప్పుడు కూడా ఎదురు చూస్తున్నారు. 1 year నుంచి కూడా డైలీ 8 కాగానే ఎదురు చూస్తుంటారు, ఎప్పుడు ఎస్సీబీ ఛానల్ వస్తుంది, ఎప్పుడు ఎస్సీబీ ఛానల్ వస్తుంది అని చెప్పేసి. చాలా సంతోషకరం. ఈ విధంగా పేరు తెచ్చుకున్నందుకు వాళ్ళకందరూ శుభాకాంక్షలు. టీఆర్ఎస్ నేత రాజాకరణ్ గంగాప్రసాద్ ధర్మశాల చైర్మన్ సదానంద్ గౌడ్ జన్మదినోత్సవ వేడుకలను సోమవారం ఘనంగా నిర్వహించారు. జన్మదినోత్సవాన్ని పురస్కరించుకుని సదానంద్ గౌడ్ కంటోన్మెంట్ ఎమ్మెల్యే సాయన్నను కలిసి ఆశీర్వాదాలు తీసుకున్నారు. ఈ సందర్భంగా ఎమ్మెల్యే సాయన్న సదానంద్ గౌడ్ కు స్వీట్ తినిపించి పుట్టినరోజు శుభాకాంక్షలు తెలిపారు. అనంతరం బోయిన్పల్లి మార్కెట్ యార్డ్ కార్యాలయంలో మార్కెట్ యార్డ్ చైర్మన్ టీఎన్ శ్రీనివాస్ ఆధ్వర్యంలో సదానంద్ గౌడ్ జన్మదిన వేడుకలను నిర్వహించారు. కేక్ కట్ చేయించి పుట్టినరోజు వేడుకలు జరిపారు. మారేడుపల్లిలోని సాయిబాబా ఆలయంలో ప్రత్యేక పూజలు నిర్వహించారు. టీఆర్ఎస్ కార్యకర్తలు, నాయకులు, అభిమానులు సదానంద్ గౌడ్ను కలిసి శుభాకాంక్షలు తెలిపారు. సీనియర్ జర్నలిస్ట్ రాజు జన్మదిన వేడుకలను పార్టీలకు అతీతంగా నేతలు ఘనంగా నిర్వహించారు. బోయిన్పల్లి మార్కెట్ యార్డ్ చైర్మన్ టీఎన్ శ్రీనివాస్ నాగార్జునసాగర్ ఉప ఎన్నికల్లో ప్రచారం నిర్వహించి ఆదివారం రాత్రి సికింద్రాబాద్కు చేరుకుని బసారా హోటల్లో వేడుకలను నిర్వహించారు. ఈ సందర్భంగా కేక్ కట్ చేయించి పుట్టినరోజు శుభాకాంక్షలు తెలియజేశారు. టీఎన్ శ్రీనివాస్ తో పాటు సంతోష్ యాదవ్, దేవులపల్లి శ్రీనివాస్ పలువురు పాల్గొన్నారు. ఫస్ట్ ప్రేక్షకులకు శుభాకాంక్షలు. ఎస్బీ ఛానల్లో కంటోన్మెంట్లో ఎప్పుడు ఏ ప్రాబ్లం ఉన్నా ఏమున్నా ఫస్ట్ వచ్చి ఆ ప్రాబ్లం కోసం పట్టించుకొని చేసి అధికారులకు కానీ లీడర్లకు కానీ వాళ్ళకి తీసుకుపోయి తెలుపుతూ ఉంటారు. తెలిపి మళ్ళీ ఈ పని ఏం చేశారు, ఇదేమైందని లీడర్లను అడగడము, ఆఫీషియల్స్ని అడగడము. చాలా మంచిగా పనిచేస్తారు. వాళ్ళకి మళ్ళొకసారి మా కృతజ్ఞతలు.
కరోనా పాజిటివ్ వచ్చిన వారి నివాసాల వద్ద కంటోన్మెంట్ సిబ్బంది విస్తృతంగా శానిటేషన్ ప్రక్రియను కొనసాగిస్తున్నారు. 5వ వార్డు వాల్మీకి నగర్లో స్థానిక నాయకుడు పెంటా శ్రీహరి విజ్ఞప్తి మేరకు శానిటేషన్ నిర్వహించారు. తగిన జాగ్రత్తలు తీసుకోవాలని, బస్తీవాసులు ఎలాంటి ఆందోళనకు గురి కావద్దని పెంటా శ్రీహరి సూచించారు. రాష్ట్రంలో కరోనా కేసులు పెరుగుతుండటంతో పోలీసు యంత్రాంగం అప్రమత్తయ్యారు. మాస్కులు ధరించని వారిపై కొరడా జలిపిస్తున్నారు. తిరుమలగిరి చౌరస్తాలో ట్రాఫిక్ పోలీసుల ఆధ్వర్యంలో ప్రత్యేక డ్రైవ్ నిర్వహించారు. మాస్కులపై అవగాహన కల్పించడంతో పాటు మాస్కులు కొనుగోలు చేసి వాహనదారులకు అందజేశారు. తప్పనిసరిగా వాహనదారులు మాస్కులు ధరించాలని సీఐ రవికుమార్ సూచించారు. ప్రతి ఒక్కరూ బాధ్యతగా వ్యవహరిస్తేనే కరోనాను కట్టడి చేయవచ్చునని రవికుమార్ వాహనదారులకు అవగాహన కల్పించారు. నిన్న మొన్నటి వరకు బానుడి బగబగతో నగరవాసులు ఉక్కిరిబిక్కిరయ్యారు. సోమవారం ఒక్కసారిగా వాతావరణం చల్లబడింది. చల్లని గాలులతో పాటు పలుచోట్ల వర్షం కురవడంతో తీవ్ర నగరవాసులు ఉపశమనం పొందారు. కంటోన్మెంట్ సికింద్రాబాద్ ప్రాంతంలో ఓ మోస్తారు భారీ వర్షం కురిసింది. బోయిన్పల్లి, బేగంపేట్, ప్యాట్నీ, పారడైస్ తదితర ప్రాంతాల్లో వర్షం కురవడంతో వర్షంలో తడుస్తూ ఉపశమనం పొందారు. ఎస్సీబీ ఛానల్ మొదటి సంవత్సరము పూర్తయింది. నేను నా మనసు పూర్తిగా ఛానల్ యాజమాన్యానికి శుభాకాంక్షలు తెలియజేసుకుంటున్నా. ఇట్లాగే మున్ముందుకు ఎన్నో వార్తలని మాకు తీసుకొస్తారని ఆశిస్తూ ఎస్సీబీ ఛానల్ మొదటి వార్షికోత్సవాన్ని పురస్కరించుకొని ఈ నెల 30వ తేదీ వరకు వార్షికోత్సవ వేడుకలను నిర్వహించనున్నట్లు ఎస్సీబీ ఛానల్ సభ్యులు తెలిపారు. వార్షికోత్సవ వేడుకల్లో పాల్గొనదలుచుకున్న ప్రజలు వారి అభిప్రాయాలను, సలహాలను ఎస్సీబీ ఛానల్ వాట్సాప్ నంబర్ 9490981000కు పంపించాల్సిందిగా కోరుతున్నాము. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ముందుగా కింద ఉన్న సబ్స్క్రైబ్ బటన్పై క్లిక్ చేయండి. ఎల్లప్పుడూ అప్డేట్ సమాచారాన్ని పొందండి.